일주일 있다가 이날로 이제 일주일이 지나서 여기 보시면 일주일이 지나서 10월 22일날 한방병원에 갔어요. 동서양 한방병원이라고. 거기 가갖고 이게 이제 진료 노트죠. 여기에 보니까 허리 통증, 생리불순. 이게 교통사고 상해랑 무슨 관계가 있습니까? 생리불순해서 허리 통증이 있고 우측 어깨에 뭐 근육통이 있고 뭐 나른하고 그런 거. 이것이 교통사고 상해랑 무슨 관계가 있어요? 이런 것들을 22일 날 이렇게 부항도 뜨고 뭐 이렇게 해서 뜸도 뜨고 뭐 이렇게 해서 하루 갔다 왔어요. 그리고 진단서를 하나 끊어놨습니다. 뭐 생리불순으로 뭐 어깨 같은 데가 좀 허리 같은